plan for 2024. How do you see that? And because you are being voted as CM this year in the Telangana state, so what about the coming national plan? देखिए एक बात ऐसा है, आप हिंदी समझते हैं ना, एक बात तो तय है, 75 साल के आजादी के बाद आज हमारे आंखों के सामने जो भारत है दुर्भाग्यपूर्ण है। आज पीने का पानी नहीं मिलता, ना ही बिजली मिलता है, किसानों का आत्महत्या थमने का नाम लेता है। तो भारत के सामने एक बात ऐसा है, परिवर्तित भारत ही आज भारत के समस्याओं का समाधान है, इसमें मुझे कोई शक नहीं। अब द स्टोरी, द ग्रोथ स्टोरी ऑफ ऑल द कंट्रीज अक्रॉस द ग्लोब, वेदर इट इज चाइना, मलेशिया, सिंगापुर, जापान, साउथ कोरिया, इन लोगों की कहानियां अगर देखा जाए तो आउट ऑफ बॉक्स जाके जिन्होंने काम किया है वहीं कुछ फल मिला है, उन देश आगे जा रहे हैं। हमारे पास भी, हमारे देश में अच्छा मिसाल है बीआरएस पार्टी। बीआरएस जाके जो आउट ऑफ बॉक्स काम किया है उसी का नतीजा है आज तेलंगाना राज्य कईयों चीजों में सबसे आगे है। इतना कम उम्र वाला राज्य, इतने कम समय में आउट ऑफ बॉक्स जाके जो हमने काम किया है ना, उसीलिए हम इस तरीके से जीतते हैं और पब्लिक को भी जिताते हैं। ये काम पूरे भारत में होना चाहिए, हमें कोई जल्दीबाजी नहीं है। ये चुनाव होने के बाद मेरे पास विस्तार समय है, हम विशाल भारत में घूमने का भी प्रयास करेंगे, महाराष्ट्र के साथ कुछ अन्य राज्यों में भी जाएंगे, हम पूरा प्रयास जारी रखेंगे। द मिशन टू चेंज इंडिया विल कंटिन्यू। अभी तो नहीं है ना, देखे ना आप, हम किसी के साथ अलायंस नहीं करेंगे। आई कैन नॉट स्टॉप हिम, ही केम टू मी, ज्वाइन बीआरएस, आई वेलकम। इफ ही वांट्स टू ज्वाइन अदर पार्टी, व्हाट कैन आई डू फॉर दैट? ఎవరండి? నేను ఏమంటున్నాను, దాన్ని ప్రజలు తేలుస్తారు కదండి, ఇప్పుడు మనం కొట్లాడకే పోతున్నాం కదా యుద్ధానికి, మనం యుద్ధానికి పోతున్నాం। కాంగ్రెస్ బీజేపీ అవినీతికి ఆరోపణలు చేస్తే అసలు దయాలు వేయని చెప్పినట్టుంటది, భయంకరమైనటువంటి పరిస్థితి కదా। వాళ్ళ వాళ్ళ పిల్లల దగ్గర అవినీతి, కుంభకోణాలు, మంత్రులు ఎగిరిపోవడం, వికెట్లు వికెట్లు అనుకున్నట, అది ఇక్కడ లేదు కదా, పరిస్థితి లేదు కదా, ఏం లేదు, వాటికనే గాలిలో 15-60 పిచ్చోళ్ళలా కలుసుకుంటూ పోతా ఉన్నారు। ఇప్పుడు ఆ ప్రకాష్ జావడేకర్ అంటే ఏం తెలుసు అండి, నాకు అర్థం కాదు, ఏం మాట్లాడతాడు, మాట్లాడచ్చునా? కాళేశ్వరం పోయడానికి తోక తెలుసా, తొండం తెలుసా? నాకు అర్థం కాదు, నోరున్నది కాబట్టి భగవంతుడు ఇచ్చింది, మాట్లాడితే ఏమవుతుంది? ప్రజలు జవాబు చెప్తారు ఇప్పుడు ఏంటండి, మా పార్టీ ఉజ్వలంగా ఉంటుంది, మీరు చూడండి, మీకు తెలిసిపోయి కదా, కొద్ది రోజులనే తెలిసిపోతుంది। వి డోంట్ వాంట్ టు చేంజ్ బికాస్ వి వాంట్ టు చేంజ్ ద హోల్ ఇండియా అండ్ వి ఆర్ నాట్ ఇన్ ఎ హరీ, we are looking at 2024, whichever way we can grow we will grow to a limit, we are not in a hurry, I am telling you very clearly, we are very clear in our mind, because our mission is a very big, it's a big goal to be achieved, India needs to change, we'll go to people, after this election I'll be little free, then you will see KCR very very in the moments of KCR across the nation। ఎక్కడండి? అనేక రకాల కారణాలు ఉంటాయి, ఒకటే కారణం ఉండదు, క్యుములేటివ్ రీజన్ మీద తీసుకోవాల్సి వస్తుంది। ఇప్పుడు కూడా ఏ ఒక్క కారణాన్ని బట్టో వ్యక్తులను అట్లా బలి తీసుకోవడం జరగదండి, అనేక కారణాలు, అనేక రిపోర్ట్లు కొన్ని చెప్పిన వాళ్లకు సర్దుకోలేకపోయినరు, అందువల్ల పార్టీ కూడా కష్టమే ఉంటుంది వదులుకునేటప్పుడు, ఎవరినైనా వదులుకో, ఇన్ని సీట్లు ఇస్తారండి జనరల్గా, జస్ట్ 7 చేంజెస్ అవుట్ ఆఫ్ 119 ఓన్లీ 7 చేంజెస్ చేసుకొని మేము పోతా ఉన్నాం, మినిమల్ చేంజ్. నేను ఎప్పుడు చెప్తూ వచ్చినా మీకే సీట్లు వస్తాయని చెప్పి సిట్టింగ్ ఎమ్మెల్యేలకు, అట్లనే అందరు కూడా వచ్చినాయి, ఇప్పుడు ఆల్మోస్ట్ వచ్చేసినాయి, అనివార్యం అనుకున్న చోట, తప్పదనుకున్న చోట మాకు కూడా మనసు కష్టమే ఉంటుంది, అట్లాంటి చోట తప్ప మేము అసలు పెద్దగా మార్పులు చేర్పు లేనట్టే లెక్క ఒక రకంగా చెప్పానండి। చూద్దాం, మనం చూద్దాం, దాన్ని బట్టి చూద్దాం, ఎలక్షనే కదా, మనం పోతనే ఉన్నాం కదా, రైట్? Are you going to be
I cannot decide that, you know, I cannot decide on my own. All that depends on the circumstances to go. We'll see. I'm sorry, I'm not able to understand. According to you. According to you. The contradiction is according to you. I don't know what exactly it is. Thank you. Vaira Metpalli Metpalli Korotla Perunda Korotla Assembly Constituency and Uppal Assembly Constituency ikkada Hyderabad lo ivi maatrame maarnayi. Only 7 changes unnai okate nenu inko chota kuda poti chestunna kabatti adi maarpu kindiki raadu. ఈ కోరుట్ల అసెంబ్లీ కాన్స్టిట్యూన్సీలో కూడా విద్యాసాగర్రావు గారు వారి సన్నిహితమని చెప్పి కోరినారు. వారి ఆరోగ్య కారణాల దృష్ట్యా వాళ్ళు అభ్యర్థిస్తే మంచిది అని చెప్పి అతను కూడా అక్కడ యాక్టివ్గా డాక్టర్ సంజయ్ పనిచేస్తూ ఉన్నాడు. దాని ద్వారా వాళ్ళ ఇంటికి ఇంటి విషయం అది ఆ ఎమ్మెల్యే గారి కోరిక మేరకే వారి సన్నిహితం ఇవ్వడం జరుగుతూ ఉంది. మిగతా అన్ని కూడా పాత ఉన్నాయి. ఒక 4 చోట్ల కొత్త ఫేసెస్ ఉన్నవి. నాగజ్యోతి అభ్యర్థి ప్రజెంట్ ములుగు జడ్పి చైర్మన్ ములుగు నియోజకవర్గం నుంచి వారు పోటీ చేస్తారు. కంటోన్మెంట్లో దివంగత సాయన్న గారి డాటర్ లాస్య నందిత ఆ అమ్మాయి పేరు ఫైనల్ కావడం జరిగింది. హుజూరాబాద్లో కౌశిక్ రెడ్డి గారు దుబ్బాకలో సిట్టింగ్ ఎంపీ కొత్త ప్రభాకర్ రెడ్డి గారు పోటీ చేస్తారు. ఇవి మాత్రం ఉన్నవి. ఒక 4 నియోజకవర్గాలు ఇంకా కొంచెం పరిశీలన అవసరం ఉన్న దృష్ట్యా పెండింగ్లో ఉన్నాయి. అవి నేమ్లీ నర్సాపూర్ జనగామ నాంపల్లి అండ్ గోసమహల్ ఇవి మాత్రం పెండింగ్లో ఉన్నాయి. రాబోయే 3-4 రోజులలో మళ్ళీ ఒకసారి కమిటీ కూర్చొని దీన్ని కూడా ఫైనల్ చేసుకుంటాం. ఎవరెవరికైతే సీట్లు వచ్చినాయో వారందరికీ నేను అభినందనలు తెలియజేస్తూ ఉన్నా. వారు ప్రగాఢంగా ప్రజల్లో ఉన్నారు కాబట్టి వాళ్ళ గుర్తింపు ఇచ్చి వాళ్ళకి సీటు ఖరారు చేయడం జరిగింది. వారు అద్భుతమైన విజయం సాధిస్తారు, సాధించాలని చెప్పి నేను నా ఆశీస్సులు కూడా అందజేస్తూ ఉన్నా, నేను ఆకాంక్షిస్తూ ఉన్నాను. రాని అభ్యర్థులు ఎవరైతే ఉన్నారో పార్టీ అంటే చాలా పెద్ద సముద్రంలా ఉంటుంది. మల్టిపుల్ అవకాశాలు ఉంటాయి. రానంత మాత్రాన చిన్నబుచ్చుకొని హడావుడిపడి భవిష్యత్తును పాడు చేసుకోవద్దు. మీరు పార్టీలోనే ఉండండి, అభ్యర్థులను గెలిపించుకోండి. తప్పకుండా రాబోయే రోజులలో మీకు కూడా అవకాశాలు వస్తాయి, మంచి అవకాశాలు కూడా వచ్చే ఆస్కారం ఉంటుంది. అంటే మొత్తం రాజకీయ జీవితం అంటే ఓన్లీ ఎమ్మెల్యేనే కాదు, ఎమ్మెల్సీ అవకాశం ఉంటుంది, రాజ్యసభ అవకాశం ఉంటుంది, ఎంపీ అవకాశం ఉంటుంది, చాలా చాలా జిల్లా పరిషత్ చైర్మన్లు అయ్యే అవకాశం ఉంటుంది. అట్లా చేసినాము కూడా అదే రకంగా ఈ యొక్క జాబితాను మీకు అందించడం జరిగింది. ఇవాళ నుంచి మీరు ప్రెస్ మమ్మల్ని వదిలిపెడతారని ఆశిస్తున్నాం. ఒక 4 మాత్రం ఉన్నాయి. మీకు యుద్ధాలు వేరే దగ్గర ఉంటాయి ఇక, అక్కడ కావాల్సిన వార్తలు ఉంటాయి మీకు. మేము ఎందుకంటే ఫీల్డ్లోకి వెళ్ళిపోవాలి కాబట్టి ఈ నిర్ణయం ఈ విధంగా తీసుకోవడం జరిగింది. ఈరోజు శ్రావణ మాసంలో మంచి ముహూర్తం, ధనుర్లగ్నం పండితులు వేద పండితులు నిర్ణయించిన దాన్ని బట్టి కరెక్ట్గా 2:38 తర్వాత అంటే అదే ప్రకారంగా రెస్ట్ రిలీజ్ చేసిన మంచి శుభగడియలో తప్పకుండా పార్టీ ఘన విజయం సాధించి తెలంగాణను ఇంకా ఉన్నత శిఖరాలకు తీసుకుపోవాలనేటువంటి ఆలోచన ఉంది. మళ్ళీ ఒకసారి తెలంగాణ ప్రజానీకానికి కూడా నేను విజ్ఞప్తి చేస్తూ ఉన్నా, ఇతర పార్టీలకేమో పొలిటికల్ గేమ్ ఎన్నికలు కొట్లాడడం అంటే, బట్ ఫర్ టీఆర్ఎస్ ఇట్ ఈస్ ఎ టాస్క్. మేము దాన్ని ఒక పవిత్రమైన యజ్ఞంలాగా కర్తవ్యంలాగా తీసుకొని ముందుకు పోతూ ఉంటాం. అన్నీ కూడా సర్దుబాటు చేసుకున్నాం, మంచి అవగాహనతో ఈ నిర్ణయానికి రావడం జరిగింది. ఫర్ ఎగ్జాంపుల్ భూపాలపల్లిలో ఈసారి స్పీకర్ గారు పోటీ మాజీ స్పీకర్ గారు పోటీ చేయడం లేదు. వెంకటరమణారెడ్డికి సీట్ ఇస్తామంటే మసూనాచార్య గారే ఆశీర్వదించి మీరు చెప్పింది కాబట్టి డెఫినెట్గా వెంకటరమణారెడ్డికి అండదండ ఉంటామని చెప్పారు. అట్లాగే మరొక గొప్ప విషయం, మా మహేందర్ రెడ్డి గారు తాండూరు నియోజకవర్గంలో అక్కడ ఒక యంగ్ వ్యక్తి ఉంటే వారికి ఇస్తామని చెప్తే వారు బ్లెసింగ్స్ కూడా ఇచ్చినారు. అట్లా ఉన్నంతలో అన్ని సర్దుబాటు చేసుకొని చాలా చక్కగా వితౌట్ లెస్ కాంట్రవర్సీ, చాలా తక్కువ కాంట్రవర్సీతో ఈ లిస్ట్ రిలీజ్ చేసినాం. ప్రెస్ మీట్లో కూడా విజ్ఞప్తి నేను మొన్న కూడా మనవి చేసినాను, శాసనసభలో కూడా చెప్పినాను. ఒక రాష్ట్రం ఎదుగుదలకు పెరుగుదలకు గీటురాలు కొన్ని ఉంటాయి.
అందులో అన్నిటిని మించి ఎంటైర్ వరల్డ్ ఫాలో చేసేటువంటి ఒక ప్రిన్సిపల్ ఏంటంటే పర్ క్యాపిటా ఇన్కమ్ ఎంత పెరిగిందని 1,20,000 రూపాయలన పర్ క్యాపిటా 3,12,000 రూపాయలకి రోజు చేరుకున్నదంటే చాలా సుస్థిరంగా 60-70 ఏళ్లుగా రాష్ట్రాలుగా కొనసాగుతున్నటువంటి గుజరాత్ మహారాష్ట్ర తమిళనాడు కర్ణాటక లాంటి రాష్ట్రాలను కూడా తలదన్ని ఈ రోజు ముందుకు పోయిందంటే చాలా కఠోరమైనటువంటి క్రమశిక్షణ ఫిస్కల్ ప్రూడెన్స్ అవన్నీ పాటిస్తే తప్ప ఇది సాధ్యం కాదు అట్లా చేసినాం కాబట్టి పరిక్యాప్తాలు పోయినాం మరొక గీట్రాయి రెండు రకాలుగా చెప్పుకోవచ్చు దాన్ని పరిక్యాప్త పవర్ యూటిలైజేషన్ తలసరి విద్యుత్ వినియోగం కూడా ఒక కులమానంగా ఒక గీట్రాయిగా ప్రపంచవ్యాప్తంగా చూస్తారు అందులో కూడా ఇలా ఇండియాలో నంబర్ వన్ పొజిషన్లో తెలంగాణ ఉంది ఆ ఒక్క నంబర్ వన్ పొజిషనే కాదు ఇతర రాష్ట్రాలకు మనకి ఏ రాష్ట్రం కూడా మనకు సాటి రాదు కారణం ఏంటంటే 24 గంటలు హై క్వాలిటీ పవర్ సప్లై చేసేటువంటి ఒకే ఒక రాష్ట్రం తెలంగాణ ఈ రంగం ఆ రంగం అని కాకుండా అన్ని రంగాలకు కూడా 24/7 పవర్ సప్లై చేసే ఒకే ఒక రాష్ట్రం ఇండియాలో ఈరోజు తెలంగాణ ఒక 8 ఏళ్ల కింద 9 ఏళ్ల కింద ఉన్నటువంటి కరెంటు బాధలు జ్ఞాపకం చేసుకుంటే ఇప్పుడు మనకు భయమేస్తుంది ఆ రకమైన పరిస్థితిని సృష్టించడంలో కూడా టీఆర్ఎస్ అద్భుతమైన విజయం సాధించింది బీఆర్ఎస్ ఆ రకంగా ముందుకు పురోగమిస్తాం రాబోయే రోజులలో నేను తెలంగాణ ప్రజానికానికి విజ్ఞప్తి చేస్తా ఉన్నా ఎలక్షన్ కాదు ఎట్లా బీఆర్ఎస్ అభ్యర్థుల ఫస్ట్ లిస్ట్ను రిలీజ్ చేశారు కేసీఆర్ ముహూర్తం ప్రకారమే ఈరోజు సోమవారం పంచమి ధనుర్లగ్నము 2:38 ఆయన ఫస్ట్ లిస్ట్ను రిలీజ్ చేశారు అనూహ్యంగా అందరూ కూడా ఊహించి ఉండరు 95 నుంచి 105 స్థానాలు అనుకున్నారు కానీ ఆయన 119 స్థానాలకు గాను 115 స్థానాలు రిలీజ్ చేశారు ఇంకా 4 మాత్రమే పెండింగ్ పెట్టారు ఇక 10 మంది సిట్టింగుల్లో మార్పు ఉండొచ్చంటే 9 అసెంబ్లీ స్థానాలకు సంబంధించి కూడా అభ్యర్థుల మార్పు జరిగింది పెండింగ్ 4 ఉన్నాయి దీనికి సంబంధించి మా ఇన్పుట్ ఎడిటర్ దొంతు రమేష్ని అడిగి మరిన్ని వివరాలు తెలుసుకుందాం రమేష్ అందరి ఊహలకు ఉత్కంఠకు తరదించుతూ దాదాపు 115 స్థానాలను రిలీజ్ చేశారు ఈ అభ్యర్థుల కూర్పుకు సంబంధించి సామాజిక సమీకరణాల విధేయత అసలు సిట్టింగులకే ఎక్కువగా ఇచ్చినట్టుగా తెలుస్తుంది ఏంటి మీ వ్యూ ఏంటి ఖచ్చితంగా కేసీఆర్ ఎవరు ఊహించిన విధంగా ఆయన పనులు చేయడు ఎన్నికల వ్యూహాలను అమలు చేయడంలో ఆయనను మించిన దిట్ట ఇటీవల కాలంలో ఇటు ఈ తరం రాజకీయ నేతల్లో ఎవరు కూడా ఉండరు అందుకే ఎవ్వరు ఊహించని విధంగా దాదాపు 98% సిట్టింగులకు ఆయన అవకాశం కల్పిస్తూ 115 స్థానాలకు అభ్యర్థులను ప్రకటించారు ఎన్టీవీ ముందు నుంచి చెప్తూ వచ్చింది కేవలం 9-10 స్థానాల్లో మార్పు ఉంటుంది మిగతా అంతా కూడా సిట్టింగ్లే ఉంటారని మనం ముందు నుంచి చెప్తూ వచ్చాం అదేవిధంగా కేవలం 9 స్థానాల్లో మార్పు చేశారు కేసీఆర్ ప్రధానంగా 4 స్థానాలను పెండింగ్లో పెట్టారు నర్సాపూర్కు సంబంధించి నర్సాపూర్ సునీత లక్ష్మారెడ్డి అక్కడి నుంచి ఎమ్మెల్యేగా పోటీ చేయడానికి ఆసక్తి చూపుతుంది అక్కడ మదన్ రెడ్డి కూడా తీవ్రంగా ప్రయత్నం చేస్తున్నారు ఆయన వయసు రీత్యా వివిధ కారణాల రీత్యా ఆయనకు ఇవ్వాలా లేదా అన్న సంశయం నేపథ్యంలో ప్రస్తుతానికి నర్సాపూర్ స్థానాన్ని మెదక్ ఉమ్మడి జిల్లా నర్సాపూర్ స్థానాన్ని పెండింగ్లో పెట్టారు అదేవిధంగా నాంపల్లి హైదరాబాద్కు సంబంధించి నాంపల్లి స్థానాన్ని పెండింగ్లో పెట్టారు గోషామహల్కు సంబంధించి ఒక ఆసక్తికర పరిణామం ఇక్కడ గోషామహల్ సంబంధించిన బీజేపీ ఎమ్మెల్యే బీజేపీ నుంచి సస్పెండ్ అయిన ఎమ్మెల్యే రాజాసింగ్ బీఆర్ఎస్లో చేరుతున్నారని గత కొంతకాలంగా ప్రచారం జరుగుతున్న నేపథ్యంలో గోషామహల్ సీటు కూడా బీఆర్ఎస్ పెండింగ్లో పెట్టడం ఆసక్తికర రాజకీయాలకు తెరతీస్తుందన్న అంశానికి సంబంధించి మనం చూడాలి రాజాసింగ్ ఇప్పటికీ ఇంకా బీజేపీ సస్పెన్షన్ ఎత్తివేయలేదు ఆయన బీఆర్ఎస్లో చేరడానికి ప్రయత్నాలు చేస్తున్నారని ప్రచారం నేపథ్యంలో గోషామహల్ సీటు కూడా పెండింగ్లో పెట్టారు ఇంకా జనగామ విషయంలో చూసాం ముత్తిరెడ్డి యాదగిరిరెడ్డి అదేవిధంగా పోచంపల్లి శ్రీనివాసరెడ్డి పల్లా రాజేశ్వరరెడ్డి తీవ్రంగా పోటీ పడ్డారు పల్లా రాజేశ్వరరెడ్డికి టికెట్ కన్ఫామ్ అయిందని చెప్తున్న నేపథ్యంలో సడన్గా జనగామ టికెట్ కూడా పెండింగ్లో పెట్టారు తన ఉద్యమకారిని తనకే ఇవ్వాలని ముత్తిరెడ్డి యాదగిరిరెడ్డి కోరుతున్నారు ఆల్రెడీ ఆయన గత 2 రోజుల నుంచి కూడా రోడ్డు ఎక్కారు తనకు సీటు ఇవ్వాలని సో అక్కడ కూడా జనగామ సీటు కూడా పెండింగ్లో పెట్టారు 115 స్థానాలకు ప్రకటించి 4 స్థానాలకు జనగామ గోషామహల్ నాంపల్లి నర్సాపూర్ స్థానాలకు మాత్రం కేసీఆర్ ఇంకా పెండింగ్లో పెట్టారు అభ్యర్థులను ప్రకటించలేదు ఇక ఒక ఆసక్తికర పరిణామం కేసీఆర్ కేవలం గజ్వేల్ నుంచే పోటీ చేస్తారు అనుకున్న నేపథ్యంలో ఆయన అనూహ్యంగా గంపగోవర్ధన్ సిట్టింగ్ని పక్కకు పెట్టి కామారెడ్డి నుంచి కూడా పోటీ చేయడానికి ఆయన ముందుకొచ్చారు కామారెడ్డి పోటీ చేయడం అక్కడ నిజామాబాద్ జిల్లాకు సంబంధించిన నిజామాబాద్ జిల్లా అదేవిధంగా పక్కనున్న కరీంనగర్ ఆదిలాబాద్ జిల్లాలకు సంబంధించి ఒక మొత్తం రాజకీయంగా
అక్కడ మొత్తం పోలరైజ్ కావడానికి, అక్కడ ఉన్న ఓట్లను పోలరైజ్ కావడానికి, ఇటు మెదక్ జిల్లాకు సంబంధించి పక్కనే ఉన్న నిజామాబాద్ జిల్లా, నిజామాబాద్ ఉమ్మడి జిల్లా కామారెడ్డి నుంచి ఆయన కాంటెస్ట్ చేయడం ఆసక్తికర పరిణామం. రెండు నియోజకవర్గాల నుంచి కూడా కేసీఆర్ పోటీ చేస్తున్నారు. సో కామారెడ్డి నుంచి ఆయన పోటీ చేస్తారని గత కొంతకాలంగా ప్రచారం జరిగినప్పటికీ, కేవలం గజ్వేల్కే పరిమితం అవుతారని భావించినప్పటికీ ఆయన రెండు స్థానాల్లో అనూహ్యంగా పోటీ చేయాలని నిర్ణయించుకున్నారు. రెండు స్థానాలకు కల్వకుంట్ల చంద్రశేఖరరావు పేర్లు కూడా ప్రకటించారు. ఇకపోతే స్టేషన్ గన్పూర్ స్థానాన్ని మార్చారు. ముందు నుంచి కూడా అనుకుంటున్నాం అక్కడ సిట్టింగ్ ఎమ్మెల్యే ఉన్న రాజయ్య మీద అనేక వివాదాలు ముసురుకున్న నేపథ్యంలో రాజయ్యను కూడా మార్చారు. రాజయ్యని మార్చి మాజీ ఉప ముఖ్యమంత్రి, ప్రస్తుతం ఎమ్మెల్సీగా కొనసాగుతున్న కడియం శ్రీహర్కి అభ్యర్థిత్వాన్ని ఖరారు చేశారు. ఎస్ రైట్, మళ్ళీ మాట్లాడదాం రమేష్. బోతు, ఖానాపూర్, ఆసిఫాబాద్, వైరా, మెట్పల్లి, మెట్పల్లి కోరుట్ల పేరు, కోరుట్ల అసెంబ్లీ కాన్స్టిట్యున్సీ అండ్ ఉప్పల్ అసెంబ్లీ కాన్స్టిట్యున్సీ ఇక్కడ హైదరాబాద్లో, ఇవి మాత్రమే మారినాయి. ఓన్లీ 7 చేంజెస్ ఉన్నాయి. ఒకటే నేను ఇంకో చోట కూడా పోటీ చేస్తున్నాను కాబట్టి అది మార్పు కిందకి రాదు. ఈ కోరుట్ల అసెంబ్లీ కాన్స్టిట్యున్సీలో కూడా విద్యాసాగర్ రావు గారు వారి సన్నకి ఏమని చెప్పి కోరినారు, వారి ఆరోగ్య కారణాల దృష్ట్యా వాళ్ళు అభ్యర్థిస్తే మంచిది అని చెప్పి అతను కూడా అక్కడ యాక్టివ్గా డాక్టర్ సంజయ్ పనిచేస్తూ ఉన్నాడు. దాని ద్వారా వాళ్ళ ఇంటిగా ఇంటి విషయం అది ఆ ఎమ్మెల్యే గారి కోరిక మేరకే వారి సన్నకి ఇవ్వడం జరుగుతూ ఉంది. మిగతా అన్ని కూడా పాత ఉన్నాయి. ఒక 4 చోట్ల కొత్త ఫేసెస్ ఉన్నవి. నాగజ్యోతి అభ్యర్థి ప్రెసిడెంట్ ములుగు జడ్పీ చైర్మన్, ములుగు నియోజకవర్గం నుంచి వారు పోటీ చేస్తారు. కంటోన్మెంట్లో దివంగత సాయన్న గారి డాటర్ లాస్య నందిత, ఆ అమ్మాయి పేరు ఫైనల్ కావడం జరిగింది. హుజూరాబాద్లో కౌశిక్ రెడ్డి గారు, దుబ్బాకలో సిట్టింగ్ ఎంపీ కొత్త ప్రభాకర్ రెడ్డి గారు పోటీ చేస్తారు. ఇవి మాత్రం ఉన్నవి. ఒక 4 నియోజకవర్గాలు ఇంకా కొంచెం పరిశీలన అవసరం ఉన్న దృష్ట్యా పెండింగ్లో ఉన్నాయి. అవి నేమ్లీ నర్సాపూర్, జనగామ, నాంపల్లి అండ్ గోసామహల్. ఇవి మాత్రం పెండింగ్లో ఉన్నాయి. రాబోయే 3-4 రోజులలో మళ్ళీ ఒకసారి కమిటీ కూర్చొని దీన్ని కూడా ఫైనల్ చేసుకుంటాం. తెలియవరకైతే సీట్లు వచ్చినాయో వారందరికీ నేను అభినందనలు తెలియజేస్తూ ఉన్నా. వారు ప్రగాఢంగా ప్రజల్లో ఉన్నారు కాబట్టి వాళ్ళ గుర్తింపు ఇచ్చి వాళ్ళకి సీటు ఖరారు చేయడం జరిగింది. వారు అద్భుతమైన విజయం సాధిస్తారు, సాధించాలని చెప్పి నేను నా ఆశీస్సులు కూడా అందజేస్తూ ఉన్నా, నేను ఆకాంక్షిస్తూ ఉన్నాను. రాని అభ్యర్థులు ఎవరైతే ఉన్నారో, పార్టీ అంటే చాలా పెద్ద సముద్రంలాగా ఉంటుంది, మల్టిపుల్ అవకాశాలు ఉంటాయి. రానంత మాత్రాన చిన్నబుచ్చుకొని హడావుడుబడి భవిష్యత్తును పాడు చేసుకోవద్దు. మీరు పార్టీలోనే ఉండండి, అభ్యర్థులను గెలిపించుకోండి. తప్పకుండా రాబోయే రోజులలో మీకు కూడా అవకాశాలు వస్తాయి, మంచి అవకాశాలు కూడా వచ్చే ఆస్కారం ఉంటుంది. అంటే మొత్తం రాజకీయ జీవితం అంటే ఓన్లీ ఎమ్మెల్యేనే కాదు, ఎమ్మెల్సీ అవకాశం ఉంటుంది, రాజ్యసభ అవకాశం ఉంటుంది, ఎంపీ అవకాశం ఉంటుంది, చాలా చాలా జిల్లా పరిషత్ చైర్మన్లు అయ్యే అవకాశం ఉంటుంది. అట్లా చేసినాం కూడా అదే రకంగా ఈ యొక్క జాబితాను మీకు అందించడం జరిగింది. ఇవాళ నుంచి మీరు ప్రెస్ మమ్మల్ని వదిలిపెడతారని ఆశిస్తున్నాం. ఒక 4 మాత్రమే ఉన్నాయి. మీకు యుద్ధాలు వేరే దగ్గర ఉంటాయి ఇక, అక్కడ కావాల్సిన వార్తలు ఉంటాయి మీకు. మేము ఎందుకంటే ఫీల్డ్లోకి వెళ్ళిపోవాలి కాబట్టి ఈ నిర్ణయం ఈ విధంగా తీసుకోవడం జరిగింది. ఈరోజు శ్రావణ మాసంలో మంచి ముహూర్తం, ధనుర్లగ్నం పండితులు వేద పండితులు నిర్ణయించిన దాన్ని బట్టి కరెక్ట్గా 2:38 తర్వాత అంటే అదే ప్రకారంగా రెస్ట్ రిలీజ్ చేసిన మంచి శుభగడియలో తప్పకుండా పార్టీ ఘన విజయం సాధించి తెలంగాణను ఇంకా ఉన్నత శిఖరాలకు తీసుకుపోవాలనేటువంటి ఆలోచన ఉంది. మళ్ళీ ఒకసారి తెలంగాణ ప్రజానీకానికి కూడా నేను విజ్ఞప్తి చేస్తూ ఉన్నా, ఇతర పార్టీలకేమో పొలిటికల్ గేమ్ ఎన్నికలు కొట్లాడడం అంటే, బట్ ఫర్ టీఆర్ఎస్ ఇట్ ఈస్ ఎ టాస్క్. మేము దాన్ని ఒక పవిత్రమైన యజ్ఞంలాగా, కర్తవ్యంలాగా తీసుకొని ముందుకు పోతూ ఉంటాం. అన్నీ కూడా సర్దుబాటు చేసుకున్నాం, మంచి అవగాహనతో ఈ నిర్ణయానికి రావడం జరిగింది. ఫర్ ఎగ్జాంపుల్ భూపాలపల్లిలో ఈసారి స్పీకర్ గారు పోటీ, మాజీ స్పీకర్ గారు పోటీ చేయడం లేదు. వెంకటరమణారెడ్డికి సీట్ ఇస్తామంటే మత్స్యనాచారి గారే ఆశీర్వదించి మీరు చెప్పింది కాబట్టి డెఫినెట్గా వెంకటరమణారెడ్డికి అండదండ ఉంటామని చెప్పారు. అట్లాగే మరొక గొప్ప విషయం, మా మహేందర్ రెడ్డి గారు తాండూరు నియోజకవర్గంలో అక్కడ ఒక యంగ్ వ్యక్తి ఉంటే వారికి ఇస్తామని చెప్తే వారు బ్లెసింగ్స్ కూడా ఇచ్చినారు. అట్లా ఉన్నంతలో అన్ని సర్దుబాటు చేసుకొని చాలా చక్కగా వితౌట్ లెస్ కాంట్రవర్సీ, చాలా తక్కువ కాంట్రవర్సీతో ఈ లిస్ట్ రిలీజ్ చేసినాం. ప్రెస్ మిత్రులు కూడా విజ్ఞప్తి,
నేను మొన్న కూడా మనవి చేశాను శాసనసభలో కూడా చెప్పాను ఒక రాష్ట్రం ఎదుగుదలకు పెరుగుదలకు గీటరాలు కొనుండి అందులో అన్నిటిని మించి ఎంటైర్ వరల్డ్ ఫాలో చేసేటువంటి ఒక ప్రిన్సిపల్ ఏందంటే పర్ క్యాపిటా ఇన్కమ్ ఎంత పెరిగిందని 120,000 రూపాయల పర్ క్యాపిటా 312,000 రూపాయలకి రోజు చేరుకున్నదంటే చాలా సుస్థిరంగా 60-70 ఏళ్లుగా రాష్ట్రాలుగా కొనసాగుతున్నటువంటి గుజరాత్ మహారాష్ట్ర తమిళనాడు కర్ణాటక లాంటి రాష్ట్రాలను కూడా తలదన్ని ఈ రోజు ముందుకు పోయిందంటే చాలా కఠోరమైనటువంటి క్రమశిక్షణ ఫిస్కల్ ప్రూడెన్స్ అవన్నీ పాటిస్తే తప్ప ఇది సాధ్యం కాదు అట్లా చేసినాం కాబట్టి పరిక్యాప్తాలు పోయినాం మరొక గీటరాయి రెండు రకాలుగా చెప్పుకోవచ్చు దాన్ని పరిక్యాప్త పవర్ యూటిలైజేషన్ తలసరి విద్యుత్ వినియోగం కూడా ఒక కొలమానంగా ఒక గీటరాయిగా ప్రపంచవ్యాప్తంగా చూస్తారు అందులో కూడా ఇలా ఇండియాలో నంబర్ వన్ పొజిషన్లో తెలంగాణ ఉంది ఆ ఒక్క నంబర్ వన్ పొజిషనే కాదు ఇతర రాష్ట్రాలకు మనకి ఏ రాష్ట్రం కూడా మనకు సాటి రాదు కారణం ఏంటంటే 24 గంటలు హై క్వాలిటీ పవర్ సప్లై చేసేటువంటి ఒకే ఒక రాష్ట్రం తెలంగాణ ఈ రంగం ఆ రంగం అని కాకుండా అన్ని రంగాలకు కూడా 24/7 పవర్ సప్లై చేసే ఒకే ఒక రాష్ట్రం ఇండియాలో ఈరోజు తెలంగాణ ఒక 8 ఏళ్ల కింద 9 ఏళ్ల కింద ఉన్నటువంటి కరెంటు బాధలు జ్ఞాపకం చేసుకుంటే ఇప్పుడు మనకు భయం వేస్తుంది ఆ రకమైన పరిస్థితిని సృష్టించడంలో కూడా టీఆర్ఎస్ అద్భుతమైన విజయం సాధించింది బీఆర్ఎస్ ఆ రకంగా ముందుకు పురోగమిస్తాం రాబోయే రోజులలో నేను తెలంగాణ ప్రజానికానికి విజ్ఞప్తి చేస్తా ఉన్నా ఎలక్షన్ కాదు ఎట్లాగ మీరు గెలిపిస్తే మీరు ఆశీర్వదిస్తారు నాకు ఆ విశ్వాసం ఉంది ఎంపీ ఎన్నికలలో కూడా ఖచ్చితంగా 17 సీట్స్ గెలవాలా ఇందులో మాకు ఎటువంటి అరమరికలు లేవు మజ్లిస్ పార్టీ బీఆర్ఎస్ పార్టీ రెండు చట్టాపట్టాలు వేసుకొని ఫ్రెండ్లీ పార్టీగా మేము ఉన్నాం మొదటి నుంచి కూడా ఉన్నాం 2014 నుంచి ఇప్పుడు కూడా మా మధ్య స్నేహితం అదేవిధంగా కొనసాగుతుంది అదేవిధంగా మిత్రపక్షాలుగా పోటీ చేస్తూ ఉన్నాం ఆ విధంగా మంచి అండర్స్టాండింగ్తో ముందుకు పోతూ ఉన్నాం ప్రజలు తప్పకుండా దేవిస్తారనే విశ్వాసం మాకుంది ఉజ్వలమైనటువంటి ఇంకా ఉత్కృష్టమైనటువంటి అద్భుతమైన తెలంగాణ సాధనకు ప్రజల ఆశీర్వాదం కావాలని చెప్పి సందర్భంగా నేను కోరుతా ఉన్నా ఏ విధంగా ప్రగతి పథంలో పారిశ్రామిక విధానం కానీ ఐటీ విధానం కానీ అన్ని రంగాలలో హైలీ ప్రోగ్రెసివ్ స్టేట్ ఇన్ ఇండియా ఈజ్ తెలంగాణ స్టేట్ దానికి ప్రధాన కారణం దానికి చోదక శక్తి బీఆర్ఎస్ పార్టీ బీఆర్ఎస్ పార్టీలో ఉన్నటువంటి శాసనసభ్యులు మంత్రివర్యులు పార్లమెంట్ సభ్యులు యథాశక్తి అందరూ పూర్తి స్థాయిలో కృషి చేసినారు కాబట్టే రాష్ట్రం ఉన్నత శిఖరాలకు తీసుకొని పోగలిగినాం కొత్త రాష్ట్రం అయినప్పటికీ పసికూరునే అయినప్పటికీ అనేకమైనటువంటి రాష్ట్రాలను అధిగమించి వనరులు తక్కువ ఉన్నప్పటికీ సముద్ర తీరం లేకపోయినప్పటికీ అందరి అంచనాలు తలకిందులు చేస్తూ ఒక జ్యువెల్ లాగా ఒక డైమండ్ లాగా తెలంగాణ తీర్చిదిద్దుకోగలిగినాం భవిష్యత్తులో కూడా ప్రజల ఆశీర్వచనం ఉంటే ఇంకా అద్భుతంగా ముందుకు తీసుకొని పోతామని మనవి చేస్తూ ఈ అభ్యర్థులను స్వీకరించి తప్పకుండా వాళ్ళకు విజయం చేకూర్చాలని చెప్పి నిండు మనసుతో నేను తెలంగాణ ప్రజలందరినీ కూడా కోరుతా ఉన్నాను థ్యాంక్ యూ వన్ ఎట్ ఏ టైం బోత్ ఖానాపూర్ ఆసిఫాబాద్ వన్ ఎట్ ఏ టైం ఫస్ట్ మై క్లోజ్ ఫ్రెండ్ మిస్టర్ రాహుల్ మేము రిలీజ్ చేసిన తర్వాత క్వశ్చన్ దట్ క్వశ్చన్ ఇస్ నో రిలెవెన్స్ ఎవరికండి ఏమిస్తామో మీకు రేపు అని తెలుస్తుంది కదా ఒక్కరు మెల్లగానండి నో యాంగ్జైటీ మెల్లగా చెప్పండి 95 ప్లస్ గెలవాలని నా అంచనా అండి 95-105 మధ్య డెఫినెట్గా ఏమండి అది ఎవరు చేసేది వాళ్ళు చేస్తారు పార్టీకి ఉండే అంచనాలు మాకుంటాయి పార్టీ పూర్తి స్థాయి వడపోత తర్వాత అనేక సర్వేలు మంచి చెడ్డ పార్టీకి ఉండేటువంటి అంతర్గతమైన అండర్స్టాండింగ్ ఎట్లా బాగుంటుందని ఆలోచన చేసి చాలా బాధ్యతను కూడుకొని పనిచేసినాం అక్కడక్కడ ఉంటే అవే సర్దుకుంటాయి అభ్యర్థులు వాళ్ళు మాట్లాడుకుంటారు ఎక్కడైనా ఉంటే హైకమాండ్ ఉంటుంది పెద్దలు కేశవరావు గారు పెద్దలు ఉన్నారు ఒక 3 మెన్ కమిటీ చేస్తాం ఎక్కడైనా ఉంటే పిలిచి షార్ట్ అవుట్ కూడా చేస్తాం పెద్ద ఇష్యూ కాదు దట్స్ నాట్ ఏ బిగ్ ఇష్యూ అక్కడ మాట్లాడుతుండండి ప్లీజ్ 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 నో ప్రాబ్లం ఆయనకి ఇష్టం లేదు మేమేం చేస్తామండి ఇఫ్ యూ అబైడ్స్ బై ద పార్టీ ఇట్స్ ఓకే ఇఫ్ యూ నాట్ గోయింగ్ టు అబైడ్ బై దట్ ఈస్ హిస్ చాయిస్ అర్థ
party decided and I am contesting. What is the objection for you? No anxiety, please. आप केसीआर का हिस्ट्री जानते हैं, ठीक है ना? मैं करीमनगर से भी कंटेस्ट किया, जीत गया एमपी के लिए. रिवर्स में महबूब नगर से कंटेस्ट करके वहाँ से भी जीत गया. हमारा कामारेड्डी का एमएलए का रिक्वेस्ट था, पर्सनली मेट मी एंड रिक्वेस्टेड मी टू कंटेस्ट देयर. माँ निजामाबाद मंत्री गारु अकड़ना एमएलए कूडा माँ जिला नुंची सार पोटी चेयंडी चेप्पि अडिगिनारु. इंका कोन्नि जिल्लालु अडिगिनारु, बट ऐ हैव चूजन कामारेड्डी. रेंडु चोट्ल नुंची नेनु पोटी चेस्तानु, देयर इज नथिंग स्पेशल इन दट. वन वन प्लीज, इकड़ अड़ा नहीं. पेंडिंग अर्थम अभी कदा, पेंडिंग अर्थमेंटे प्रश्न जवाब कोई परशील इच्छे, नो प्रॉब्लम. Confidently, it's a joke of the century. I can only say that it's a joke of the century. ఇప్పుడు ఎందుకు డిసైడ్ ఆ తర్వాత కదా ముచ్చట. That's not like that. We have given representation. It's not that we have denied. But 33% can be only ensured by way of reservation in the legislative bodies. There is a need for the constitutional amendment, which we have been pleading. It's our policy. When there is a compulsion, every party will definitely put up lady candidate only. Then we will also have no problem. The present circumstances, to the best of the knowledge of the party has taken the decision. ఎవరండి? నేను కోరలేదండి, సారీ, యు ఆర్ రాంగ్. ఇదికన్నా ఇదే భవన్లో 2014లో తెలంగాణ అచీవ్మెంట్ అయిన తర్వాత మేము ఎన్నికల్లో డైరెక్ట్గా పోటీ చేస్తామని చెప్పినప్పుడు ఉద్యమం యొక్క లక్ష్యం ముద్దాడడం జరిగింది, తెలంగాణ వచ్చేసింది. ఇప్పుడు తెలంగాణను తీర్చిదిద్దడం కోసం మేము తప్పకుండా మా రాజకీయ పందాలో ఉంటాం. ఇట్స్ ఎ పక్కా పొలిటికల్ పార్టీ అని నేను చెప్పినాను. ఉద్యమ పార్టీ అని చెప్పలేదు, ఐఎమ్ ఆన్ రికార్డ్. భారతదేశంలోనే తలమానికంగా ఉన్నటువంటి రాష్ట్రం తెలంగాణ. మా కామెంట్స్ కావు. నీతి ఆయోగ్ అండ్ పార్లమెంట్లో వివిధ రకాల కేంద్ర మంత్రులు లిఖితపూర్వకంగా ఇచ్చిన సమాధానాలలో వీఆర్ నంబర్ వన్ ఇన్ సో మెనీ థింగ్స్ అండి. చాంతాడం తెలుస్తుంది. ప్రతి ఇంటికి నల్లాబెట్టి నీళ్ళు ఇచ్చినటువంటి ఒకే ఒక్క ప్రభుత్వం ఇండియాలో తెలంగాణ. సంక్షేమంలో నంబర్ వన్ తెలంగాణ. ఇచ్చిన మాట నిలబెట్టుకోవడంలో తెలంగాణ. విద్యుత్ వినియోగంలో నంబర్ వన్ తెలంగాణ. ఐటీ ఎదుగుదలలో నంబర్ వన్ తెలంగాణ. ఇట్లా చెప్పుకుంటూ పోతే ఎన్నో ఉన్నాయి. వీటన్నిటిని చూసి తప్పకుండా ప్రజలు మమ్మల్ని గుర్తిస్తారు. హైదరాబాద్ ఏ విధంగా అయితే ఇన్ఫ్రాస్ట్రక్చర్ డెవలప్ చేసుకుని ముందుకు పోతా ఉందో, ఐ హ్యావ్ నో అవుట్ ఆఫ్ డౌట్, ఖచ్చితంగా మజిలీస్ మేము కలిసి ఈ మూడు, పాత రంగారెడ్డి జిల్లా హైదరాబాద్లో 29కి 29 సీట్లు మేమే గెలవబోతా ఉన్నాం. ఐ హ్యావ్ నో డౌట్. మై లిస్ట్ సేస్ ఎవ్రీథింగ్. ఐ హ్యావ్ రిలీజ్డ్ ద లిస్ట్, దెన్ దేర్ ఇస్ నో డిస్కషన్. బిల్కుల్ పడేగా, క్యూ నహీ పడేగా. అది పార్టీ ఛాయిస్. దానిపై ఇష్యూ ఏముందో అర్థం కాదు. పరిస్థితిని బట్టి ఉంటుంది కదా బ్రదర్. అది మా పార్టీని మీరు ఎక్స్పెక్ట్ చేసే అసంతృప్తి, యుద్ధాలు, ముష్టిఘాతాలు ఉండేవి తక్కువ ఉంటుంది. మాది బాగా హైలీ డిసిప్లిన్ పార్టీ. ఒక్కసారి మేము 115 సీట్లు ప్రకటిస్తున్నామంటే అర్థం చేసుకోవాలి. మాది ఎంత డిసిప్లిన్ పార్టీ, మా దానిలో ఎంత గడబడి తక్కువ ఉన్నదని మీకు అర్థమవుతుంది. ఎక్కడో ఒకటి రెండు చోట్ల ఉంటే కొన్ని భూతార్థాలు పెట్టి చూపించేటువంటి ఛానల్ ఉన్నాయి, ఇక్కడ తెలుసు మాకు. అవి మేము కేర్ కూడా ఏం పట్టించుకోము. పొద్దున్న లేస్తే కావాల్సుకునే విషయం చెప్పేవాడు ఉంటే అది వానికే రివర్స్ పడుతుంది తప్ప మాకేం తేడా రాదు. ఏదండి చూద్దాం కదా ఎవరు ఎక్కువ ఇస్తారో తెలుస్తుంది కదా.
మెయిన్ రైవల్ అని ఎవరిని కూడా మేము అనుకోవడం లేదు. వాస్తవంగా చెప్పానంటే 95 to 105 మధ్య మేమే గెలుస్తాం అనుకుంటే రైవల్ ఏం తెచ్చిందండి? वो कब तक बोलते रहेंगे भाई? नहीं, उनको पागल समझते हम, उनको तो बिल्कुल पागल समझते हैं। कितने बार बोलेंगे वो? हरीश भाई ने रिकॉर्ड लगा, कितने बार बोलते भाई? कोई काम नहीं है क्या प्रकाश जावड़ेकर को? मैं क्या बोल रहा हूँ आपको, इतना अंधा लोग है तो हम क्या करेंगे? कर्नाटका हैज नो रिलेवेंस टू तेलंगाना एंड व्हाट इज द बिकॉज what is happening in Karnataka now people are realizing, you know, treacherous power cuts, load shedding in Bangalore city where we don't expect to happen. What is happening there? Chala vaagdanalu visvarinchesaru vallu mon election lo cheppinayi aravigaani vaagdanalu meeku konda meeku kothin techistamu meeku edi vartha chestam ani edi cheppindro exactly. ఇవి ఆపద మొక్కలు ముఖ్య పార్టీలు కొన్ని ఉంటాయి ఎన్నికల కోసం. ఎవరు ఏందో తెలుసు, ఎందుకంటే లాస్ట్ టైం ఎలక్షన్లో ఒక నావెల్ ఎగ్జాంపుల్ ఉంది మన దగ్గర. ఇదే కాంగ్రెస్ పార్టీ పోయిన ఎన్నికలలో మేము 2 లక్షల రుణం ఒకటేసారి మాఫీ ఇస్తామని చెప్పారు. నేను స్టేట్ చెప్పిన ప్రజలకు 2 లక్షలు ఎప్పుడైనా ప్రభుత్వంలో ఎట్లుంటుందంటే మీకు కూడా తెలిసి ఉండాలి, డబ్బు వస్తూ ఉంటుంది పోతూ ఉంటుంది. ప్రభుత్వం దగ్గర బీరువాలలో పెట్టి ఉండే డబ్బులు, మనీ కమ్స్ అండ్ గోస్, ఆ ఫ్లో వస్తూ ఉంటుంది, పోవలసిన దిక్కు ఫ్లో పోతూ ఉంటుంది. ఎవ్రీ డే అకౌంట్స్ ఉంటాయి. ఒకటేసారి ఇస్తామని చెప్పిన ఇట్స్ ఇంపాసిబుల్, నో గవర్నమెంట్ ఇన్ ఇండియా కెన్ గివ్. మేము 1 లక్ష రూపాయలే మాఫీ చేస్తాం రుణము, ప్లస్ విడతల వారీగా చేస్తామని చెప్పిన కాంగ్రెస్ పార్టీని ప్రజలు నమ్మలేదు, మమ్మల్ని నమ్మింది. ఇప్పుడు కూడా అదే జరుగుతుంది. ఏంటండి 16th మాది ఉంది కదండి సింహగర్జన, అక్టోబర్ 16th వీఆర్ గోయింగ్ టు హ్యావ్ ఎ బిగ్ ర్యాలీ ఇన్ వరంగల్. ఆ రోజు అక్కడ మేనిఫెస్టో రిలీజ్ చేస్తాం. తినబోతు రుచి ఎందుకు నాయన? ఏంటి బ్రదర్ నాకు అర్థం కాలే, పార్టీ యాంటీ పార్టీ ఎవరు పోయినా సరే వాళ్ళు ఎంత పెద్దవాళ్ళైనా సరే దే విల్ బి సెంటెడ్ అవుట్ 100%. డిసిప్లిన్ రియాక్షన్ చిన్న చిన్న ఉండదు, తీసి అవతల పడేస్తాం వాళ్ళ కర్మ వాళ్ళు పోతారు. మీకు లిస్ట్ రిలీజ్ చేసిన తర్వాత ఇంకా చర్చ ఏముందండి? నేనేమంటున్నాను చర్చ ఏముంది చెప్పండి. ఆప్ తీన్ సవాల్ పూచుకే అభి క్యా పూచుంది క్యా కరే? క్యూ నహీ కరేంగే జీ చునావ్ సే పహలే? క్యూ నహీ కర్నా చాహియే? హమ్ కోయి నీ సునియే నా మేరా బాత్ కా, ఆప్కా బాత్ సమజ్ గయా మే. హమ్ కోయి మట్ తోడియే? మాదేం సన్యాసుల మఠం కాదు కదనమ్మా. రాజకీయ పార్టీ తప్పకుండా టిల్ ద లాస్ట్ మినిట్ వీ విల్ అవైల్ ఆల్ ద ఫెసిలిటీ విచ్ ఈజ్ అవైలబుల్. రాజకీయాలు ఉన్నప్పుడు ఓటు రావాలని కోరుకుంటాం కానీ వద్దనుకుంటామా మేమెవరన్నా? అర్థం కాలేదండి. స్టార్ట్ అయ్యి ఈ రోజు స్టార్ట్ అయినట్టే కదా లెక్క. ఇక లిస్ట్ రిలీజ్ చేసిన వెంటనే అయిపోయింది కదా. दोनों को पागल समझते हम लोग. ऐसा बोलने का क्या मतलब है? कोई मतलब बनता क्या? अब शरद पवार जीते, नहीं सुनिए सुनिए, महाराष्ट्र में शरद पवार जीते, वो कांग्रेस से अलायंस में थे. मैं जैसा महाराष्ट्र में चले गया तो कहने लगा कि आप बीजेपी के बीटी में, लेकिन 15 दिन के अंदर वो सीधे घुस गया बीजेपी में सरकार में. अब ऐसे लोगों से क्या कहेंगे? इसलिए भी ट्रीट दे मैं पागल. దేనిలోనండి? మేనిఫెస్టోలో చూస్తారు కదా మీరు, ఎందుకు తొందరపడతారు? అవతలలో ఏం చెప్తారో మేమేం చెప్తాం వాటిని మట్టి ఉంటారు కదా. మాకు రాజకీయ వ్యూహం కూడా ఉంటుంది కదనండి. యాక్చువల్గా చెప్పానంటే బ్రదర్ మీకు నేను ఒకటే మాట చెప్తున్నా, మేము మేనిఫెస్టోలో చెప్పనటువంటివే కొన్ని 100 స్కీములు చేసినాం. రాష్ట్ర పురోగమనం జరుగుతున్నా కొద్దికి మేనిఫెస్టోలో చెప్పింది ఇంత అయితే మేనిఫెస్టోలో లేకుండా చేసింది ఇంత. కళ్యాణ లక్ష్మి మేనిఫెస్టోలో చెప్పలే, రెసిడెన్షియల్ స్కూల్ చెప్పలే, మిషన్ భగీరథ చెప్పలే, కేసీఆర్ కిట్ చెప్పలే, న్యూట్రిషన్ కిట్ చెప్పలే, రైతు బంధు చెప్పలే, రైతు బీమా చెప్పలే, మెడికల్ కాలేజీలు చెప్పలే,
ఇక్కడ ఉన్న దళిత బంధు చెప్పలే ఇండియాలో ఏదైనా స్టేట్ చూపెడతారండి జిల్లాకు ఒక మెడికల్ కాలేజ్ ఉన్న స్టేట్ మాటల కిందని మస్తు మాట్లాడుతూ మేము కాంగ్రెస్ మేము అది ఇది ఒక్క ఛాన్స్ ఇవ్వండి అని కాంగ్రెస్ మాట్లాడతారు యాభై ఏళ్ళు ఛాన్స్ ఇచ్చినాక మళ్ళీ ఒక్క ఛాన్స్ ఏంటండి రెండు వందల రూపాయల పెన్షన్ ముఖాన కొట్టిన వాళ్ళు ఇలా నాలుగు వేలు ఇస్తామంటే వాళ్ళు నమ్ముతారా మాకు చెప్పరా ఐదు వేలు ఇస్తామని పెద్ద ఇష్యూ ఏందండి ప్రగతి ఎజెండా ఇంకేం లేదు కొనసాగుతున్న ప్రగతిని కొనసాగించండి ఏంటిదండి ఇవ్వలేదు బ్రదర్ మీరు నన్ను అడగాల్సిన అవసరం లేదు ఇవ్వలేదు ఫ్యాక్ట్ అది కారణం ఏంటంటే కరోనా అండ్ నోట్ల రద్దు రెండు బాగా దెబ్బ కొట్టినాయి అందువల్ల ఇవ్వలేకపోయినాం భవిష్యత్తులో ఆలోచన చేస్తాం సరే సరిపోద్ది అనుకుంటా కదా ఐ డోంట్ కెన్ నై సమ్జ मैं ऐसा ज्योतिष थोड़ी हूँ ऐसा कहने के लिए लास्ट लग लो उन्दी अभी बड़े इच्छा प्रयत्न चेस्टर कोई पेपर मांग विषय से मैं इं मिगता अंदर की न्यूट्रल उल्किस्ट इवलते रोज प्रभुत्वी राष्ट्र प्रगति मीद विषय चुम्तारो आखर इं इट्स अवर डिसीजन గవర్నమెంట్ డిస్క్రిషన్ కదా పొద్దున లేచి మాకు వ్యతిరేక వార్త మాకంటే రాష్ట్రానికి రాష్ట్ర ప్రగతిని విఘాతం కలిగించే శక్తులకు ఎందుకు ఇస్తామండి ఎందుకు ఇవ్వాలి పాలు పోసి పామును పెంచలేం కదా ఏమంటారు జర్నలిస్టులు కూడా ఉండాలి కదా ఐడియా ఉండాలి కదా జర్నలిస్టులకు ఉండాలి కదా ఐడియా కీలుబొమ్మలాగా ఎట్లు కీలుబొమ్మలాగా ఉన్నోడు జర్నలిస్ట్ అవుతాడండి సో ఉండాలి కదా ఆ మాత్రం కూడా జ్ఞానం విజ్ఞానం ఉండాలి కదా వి ఎక్స్పెక్ట్ డెఫినెట్లీ ఇండియాలో పోల్చుకోవడానికి కూడా ఏ రాష్ట్రం మాత్రం భయపడేటువంటి రాష్ట్రంలో జీతాలు పడతలేవు ఒక్కటే దెబ్బలము 20,000 కోట్లు మాఫీ చేస్తున్నారు రుణం ఆ పేపర్ ఎక్కడ పెట్టుకోవాలి తలకాయ ఇప్పుడు ఇది అది పేపర్ అది ఒకటి దానికి ఒక వాల్యూ ఉందా ఏమనుకోవాలి అసలు అర్థం ఉండాలా ద బెస్ట్ స్టేట్ ఇన్ ఇండియా ద బెస్ట్ గ్రోత్ ఇన్ ఇండియా అని ఆర్బీఐ రిపోర్ట్లు వస్తాయి నీతి ఆయోగ్ రిపోర్ట్లు వస్తాయి పార్లమెంటులో మంత్రులు కేంద్ర మంత్రులు లిఖితపూర్వక సమాధానాలు ఇస్తారు అయినా కూడా మేము ఒకటే ఇక రోడ్డు కొట్టడం కొడతాం మా ఇష్టం మీద రాస్తాం అండి అదేం పేపర్ అండి ఇదికి మళ్ళీ పేపర్ మీరందరూ మీకు కూడా సిగ్గు అనిపిస్తుంది బాధ అనిపిస్తుంది వీల్ ఫీల్ షేమ్ ఎవరికన్నా విజ్ఞత ఉన్న వాళ్ళందరూ కూడా సిగ్గు అనిపిస్తుంది అది చూస్తే ఇదేం ఇదేం దిక్కు మళ్ళీ పడింది పొద్దున్న లేదు ఉంటారు అట్లా చేస్తాను అట్లా అది జర్నలిజం అవుతుందండి నేను గతంలో చెప్పిన ఈ రాష్ట్రంలో ఉద్యమం జరిగేటప్పుడు చెప్పిన కొన్ని కులపత్రికలు ఉన్నాయి కొన్ని కులపత్రికలు ఉన్నాయి పోయినసారి చెప్పిన మీరు నవ్వుతున్నారు ఇలా న్యూస్ పేపర్లు ఉంటే పర్వాలేదండి న్యూస్ పేపర్లు ఉంటే ఎట్లా న్యూస్ ఛానల్స్ ఉంటే ఎట్లా న్యూస్ ఛానల్స్ ఉండాలి కానీ థ్యాంక్ యూ